Yeah, in previous video we did about how to run the coding data project and just which started the mini project in the coding data, right? And then we just some previous ga as manam project claim cheyalanukuntunnam or discuss chesam like block section, how many users are there, what we should be do, how to create database. Ivanni manam last video lo chusam, right? Inka em chusam ante manam కోడింగ్ డేటా డౌన్లోడ్ చేసేసి కోడింగ్ డేటా డౌన్లోడ్ చేశాక వి గెట్ దిస్ వెబ్సైట్ వన్స్ ఇఫ్ యూ హిట్ ఆన్ URL అడ్మిన్ జస్ట్ అడ్మిన్ ఇవ్వగానే మనకి ఇక్కడ లాగిన్ పేజ్ డిజైన్ చేసాం రైట్ సో నౌ వీఆర్ గోయింగ్ టు డూ వాల్యుయేషన్ ఫర్ దిస్ లాగిన్ పేజ్ యూజింగ్ డేటాబేస్ అండ్ దెన్ వీ ఆల్సో డూయింగ్ వన్స్ లాగిన్ వీ షుడ్ గో ఫర్ డాష్ బోర్డ్ యూజింగ్ వీఆర్ ఇన్ దిస్ వీఆర్ యూజింగ్ సెషన్స్ ఓకే ఇన్ దిస్ వీఆర్ యూజింగ్ సెషన్స్ సో నౌ ఓపెన్ యువర్ PHP admin. Okay, once it is open, then before that, just open this login page also. So this is the login controller and this is the welcome controller. So in the open admin list in the login page. Okay. Once open your login page, just see this is your login page, right? Do validation for this login page. Okay, do validation for this login page. So this is our just remove this. Before that, we add name attributes to each and every input. Okay. What are PHP admin also? In this, we are using mini block. మినీ బ్లాక్ లో మనం ఏం యూజ్ చేసుకుంటున్నాం యూజర్స్ అనే టేబుల్ లో మనం లాగిన్ డీటెయిల్స్ పెట్టాము అన్నమాట ఎప్పుడు ద యూజర్స్ టేబుల్ వి జస్ట్ కెప్ట్ ద లాగిన్ డీటెయిల్స్ ఆఫ్ ద అడ్మిన్ రైట్ ఇక్కడ అడ్మిన్ @gmail.com 123 పాస్వర్డ్ సో ఇప్పుడు మనం ఏం చేద్దాం అంటే వన్స్ ఇది అయిపోయినాక మనం ఏం చేస్తాం దిస్ ఇస్ ద పోస్ట్ మెథడ్ మనం ఏం చేస్తున్నాము దీనికి వాలిడేషన్ అని అనుకుంటున్నాం సో ఇది పోస్ట్ మెథడ్ ఎక్కడికి లోకల్ హోస్ట్ మినీ బ్లాగ్ లాగిన్ లో లాగిన్ వాల్ అనే ఫంక్షన్ కి డైరెక్ట్ చేస్తున్నాం దీన్ని సో లాగిన్ కంట్రోల్ ఇదే కదా ఇందులో లాగిన్ వాల్ అనే ఫంక్షన్ లేదు కదా సో టేక్ వన్ ఫంక్షన్ జస్ట్ మన ఆ ఫంక్షన్ అనుకుంటున్నా అది వాళ్ళేం ఇవ్వరు నేనే రాశాను ప్రీవియస్ గా బిఫోర్ స్టార్టింగ్ దిస్ రికార్డింగ్ ఓకే డోంట్ వరీ వన్స్ ఇది ఇందులో నేను వాలిడేషన్ చేయాలనుకుంటున్నా సో బిఫోర్ వాలిడేషన్ చేసే ముందు నాకు ఇందు రోజు నాకు డేటా ఏం వస్తుంది అది చెక్ చేయాలనుకుంటున్నా సో మన పోస్ట్ కదా డేటా వస్తుంది వన్స్ ఐ క్లిక్ ఆన్ సబ్మిట్ ద ఫార్మ్ సబ్మిట్ మనకి ఈ ఫార్మ్ రిడెక్ట్ అయితే పోస్ట్ డేటా వస్తుంది సో ఇప్పుడు నేను ప్రింట్ అండర్ స్కోర్ ఆర్ డాలర్ అండర్ స్కోర్ పోస్ట్ ఓకే click on sign in I generated rough details click on sign in once I click on sign in redirecting to login and getting the data which I have given in that input place right so manaku once ila data raagane ippudu ee data em avali database valku check cheskovali so now we need to connect with the database so manam ippudu database tho database manam load cheyali kada before loading in every each and every page just I am going to load in auto load so open this folder every time you need to go no time wasting So open folder as workspace and open mini blog here. Mini blog, go to mini blog. So once it is done, just open a. Applications config.php okay so ikkada manam chudani kinda kosam manaki libraries unnai aa libraries lo we just we need to go for various libraries search for library Mm-hmm.
ఇక్కడ ఒకసారి లైబ్రరీస్ అన్ని లైబ్రరీస్ మిస్ అవుతుంది కాన్ఫ్లిక్ట్ ఫైల్ లో. I think we missed the libraries, right? Just we go for another config file, another project config file. Just copy paste that config file in our code. Okay, I think it's missed libraries. We are opening this config file. Check for your libraries entirely available. Library entirely available. Sorry, this it will present in auto load. Just confused, guys. Sorry, don't worry. Auto load load that should only libraries. Okay. Form violation database session. In previous the form violation database for a load session. So no need to load again the database, right? మనం ఇప్పుడు ఏం చేస్తాం డైరెక్ట్ గా పోస్ట్ లో డేటా వస్తుంది కదా, ఇప్పుడు ఆ డేటా మనం డేటాబేస్ లో అడితే కంపేర్ చేయాలన్నమాట. సో డేటా ఎట్లా మనం లోడ్ చేస్తాం, నేను ఏం చేస్తాను అంటే బిఫోర్ లోడింగ్ దీస్ ఐ నీడ్ టు డూ ఫార్మ్ వాల్యూషన్ ఫర్ దిస్ ఫార్మ్. ఓకే, నేను ఫార్మ్ వాల్యూషన్ చేయాలనుకుంటున్నా. సో ఇఫ్ ఐ వాంట్ టు డూ ద ఫార్మ్ వాల్యూషన్, ఆల్రెడీ మనం ఫార్మ్ వాల్యూషన్ చేసాం కదా, జస్ట్ వీ డిడ్ ద ఫార్మ్ వాల్యూషన్ ద సిఐ, రైట్? మనం ఎగ్జాంపుల్ కి ఫార్మ్ వాల్యూషన్ చేసాం కదా, వీస్ లో రిజిస్టర్ పేజ్ కి మనం ఫార్మ్ వాల్యూషన్ చేసాం. సో జస్ట్ గో విత్ ద ఫార్మ్ వాల్యూషన్. ఇఫ్ యూ హావ్ ఎనీ డౌట్స్ గో విత్ ద ప్రీవియస్ ట్యుటోరియల్. నౌ ఐఎమ్ యూజింగ్ దిస్ ఫార్మ్ వాల్యూషన్. ఓకే, ఇప్పుడు ఫార్మ్ వాల్యూషన్ ఇది సర్వర్ సైడ్ ఫార్మ్ వాల్యూషన్ కదా. జస్ట్ ఓపెన్ ద సర్వర్ ఆల్సో కంట్రోలర్ ఆల్సో. దిస్ ఈస్ అవర్ ఫార్మ్ వాల్యూషన్. బిఫోర్ సెట్టింగ్ ఆల్ దిస్ రూల్స్ ఫస్ట్ మనం విల్ డూ వన్ థింగ్. So now we need to do the validation. So మనం ప్రీవియస్లీ చేసాం, ఆల్రెడీ చూసాం కదా ఫైల్ ఓపెన్ చేసి రిజిస్టర్. సో ఇప్పుడు కూడా ఇలా వాలిడేషన్ చేసే ముందు ఇక్కడ మనం ఏం చేద్దామంటే, పోస్ట్ లో కనుక డేటా వస్తే, ఈ సెట్ ఆఫ్ పోస్ట్ రాసాం కదా, అలా పోస్ట్ లో కనుక డేటా వస్తే ఇఫ్ ఈ సెట్ ఆఫ్ డాలర్ అండర్స్కోర్ పోస్ట్ అంటే పోస్ట్ లో కనుక డేటా ఉంటే దెన్ స్టోర్, ఇప్పుడు మనకి ఈమెయిల్ వస్తుంది కదా, స్టోర్ ఈమెయిల్ ఒక దాంట్లో, స్టోర్ పాస్వర్డ్ ఒక దాంట్లో, ఫస్ట్ రెండింటిని స్టోర్ చేయండి ఎందుకంటే మన డేటాబేస్ లో మనకు మ్యాచ్ అవ్వాలి కదా క్రెడెన్షియల్స్. సో ఇది పోస్ట్ లో డేటా రాకపోతే నో ఇన్పుట్ డేటా రిసీవ్డ్ సంథింగ్ అలా రాస్తాం. ఇన్కేస్ డేటా వస్తే ఏం డేటా రాయాలి కదా, సో ఇప్పుడు మనం క్వైరీ రాయాలి. వి నో ఆల్రెడీ మనం క్వైరీ రాసాం, డాలర్ క్వైరీ ఈక్వల్ టు డాలర్ దిస్ డిబి క్వైరీ, మనం క్వైరీ రాస్తాం కదా. క్వైరీ మన క్వైరీ ఏంటి, సెలెక్ట్ స్టార్ ఫ్రమ్ యూజర్స్, ఇక్కడ ఇక్కడ చూడండి ఎస్క్యూఎల్ ఎస్క్యూఎల్కి వెళ్ళండి, ఈ టేబుల్ సంబంధించిన క్వైరీస్ అన్ని మనం రాసుకోవచ్చు అనమాట. సెలెక్ట్ స్టార్ ఫ్రమ్ యూజర్స్ వేర్ UID, uname equal to null and password equal to null. First null పెట్టుకుందాం, తర్వాత మనం అక్కడికి వెళ్ళాక మనం ఆ డేటాని ఇంప్లిమెంట్ చేస్తాం. ఓకే, క్వైరీ ఇక్కడ ఇతర సింగిల్ కోడ్స్ క్వైరీ అంతా రాయండి. ఇప్పుడు యూజర్ నేమ్ లో యూజర్ నేమ్ రావాలి. సో టు గెట్ టు రైట్ దిస్, సో డైరెక్ట్ గా ఇక్కడ డాలర్ ఈమెయిల్ కదా, ఈ డాలర్ ఈమెయిల్ పెట్టేయండి ఇక్కడ. ఓకే, సో స్టార్ట్ విత్ మనం లోపల డబుల్ సింగిల్ కోట్స్ వస్తాం కదా, స్టార్ట్ విత్ డబుల్ కోట్స్. ఈ డేటా వచ్చేసి మనకి సింగిల్ కోట్ లో రాయండి, ఏదో ఏదో ఒక విధంగా, జస్ట్ వీ నీడ్ టు రైట్ రైట్ అంతే. సో పాస్వర్డ్ వచ్చేసి డాలర్ పాస్వర్డ్. సో ఇక్కడ మనం ఇది తీసేసేయండి. సో పాస్వర్డ్ రాసేసాం కదా, వన్స్ ఈ పాస్వర్డ్ కనుక మనకి ఈ డేటా కనుక మ్యాచ్ చేస్తే మనకి నెంబర్ ఆఫ్ రోస్ వస్తాయండి. ఇఫ్
డాలర్ నస్కోర్ కోయిలి ఈ డాలర్ మనకి నెంబర్ ఆఫ్ రోస్ మన కౌంట్ చేయాలి ఇక్కడ మనకి డైరెక్ట్ గా నెంబర్ రోస్ అనే ఫంక్షన్ ఉంది నెంబర్ రోస్ ఇక్కడ మనకి ఇది రిటర్న్ 1 ఆర్ 0 రిటర్న్ చేస్తుంది సో ఇఫ్ లో 1 ఆర్ 0 ఉంటే ఫాల్స్ అవుతది 1 ఉంటే ట్రూ అన్నట్టు కదా ఎల్స్ ఇక్కడ డేటా గనుక ఉంటే సో టెస్ట్ ఆ డేటాని ప్రింట్ చేద్దాం డాలర్ ఎరే ఫార్మాట్ లో రిజల్ట్ ఈక్వల్ టు ఎరే కమిట్ చేస్తాను డాలర్ క్వైరీ ఎరే ఆఫ్ రిజల్ట్ ఆర్ ఎ array result of array okay ikka mana our result ni print chesi that's all like avutadi okay see id ganaka letters lekapothe no details available in the invalid credentials otherwise invalid input man data time raapothe man data time raanatta kada once man we are also ok sir check cheddam details wrong ichi ok sir right ichi ok sir check cheddam so wrong idi admin id plus the password sorry details chuddam login lo నేమ్ అట్రిబ్యూట్ PSW ఇచ్చాము సో ఇక్కడ పాస్వర్డ్ కి ఇచ్చేసాం కదా అందుకనే నార్మల్ వస్తుంది ఇన్వాలిడ్ క్రెడెన్షియల్స్ క్రెడెన్షియల్స్ తప్పు మన ఏంటి క్రెడెన్షియల్స్ అడ్మిన్ అదర్ 1234 కదా సో జస్ట్ గో బ్యాక్ అండ్ ఎంటర్ 1234 సైన్ ఇన్ డేటా వస్తుంది కదా ఇక్కడికి మనకి డేటా ప్రింట్ అవుతుంది కదా వన్స్ ఈ డేటా ప్రింట్ అయితే మనకి డేటా ఉన్నట్టు సో ఇక్కడ మనం ఇక్కడ ప్రింట్ అండ్ స్కోర్ ఆర్ పెట్టాం కదా అది ఇన్ కేస్ ఇది ఇది ట్రూ అయితే మనకి డాష్ బోర్డ్ రీడైరెక్ట్ అవ్వాలి సో రీడైరెక్ట్ డాష్ బోర్డ్ వేయాలి సో ఇక్కడ రీడైరెక్ట్ టు డాష్ బోర్డ్ అడ్మిన్ స్లాష్ డాష్ బోర్డ్ సో బట్ మనకి డాష్ బోర్డ్ లేదు కదా పేజ్ ఒక పేజ్ క్రియేట్ చేద్దాం డాష్ బోర్డ్ కి సో ఫన్ వెల్ వ్యూస్ లో అడ్మిన్ వ్యూలో డాష్ బోర్డ్ డాట్ పిహెచ్పి వన్స్ ఇన్ మనం డాష్ బోర్డ్ డాట్ పిహెచ్పి ఇచ్చాక దీని కంట్రోలర్ కూడా మనం క్రియేట్ చేద్దాం అప్లికేషన్స్ కంట్రోలర్ इंडेक्स क्लास पेज पेज कंटेंट मन की सो मन की डैशबोर्ड कॉपी बूटस्ट्रैप बूटस्ट्रैप.com साइट ऑफिशियल साइट డాక్యుమెంటేషన్ వెళ్ళండి ఎగ్జాంపుల్స్ గో టు ఎగ్జాంపుల్స్ టు గో ఫర్ డాష్బోర్డ్ హియర్ ఇది డాష్బోర్డ్ ఇది కదా బేసిక్ అడ్మిన్ డాష్బోర్డ్ ఈ డాష్బోర్డ్ జస్ట్ రైట్ క్లిక్ ఇచ్చి సోర్స్ కోడ్ ఓపెన్ చేసి సోర్స్ కోడ్ మొత్తం కాపీ చేసుకోండి అండ్ దెన్ కాపీ దిస్
style sheet, bootstrap.main.css, along with the dashboard.css. Okay. ఇక్కడ bootstrap.main.css డాష్ బోర్డ్ కాపీ చేసేసి కింద పేస్ట్ చేయండి. ఒకసారి అడ్మిన్ మళ్ళీ ట్రై చేయండి, లాగిన్ అవుతుందేమో. 1 2 3 4 ఎగ్జాక్ట్ డీటెయిల్స్ ఇచ్చాము అంటే నాన్న ఇండెక్స్ డాట్ పిహెచ్పి నన్ను వస్తుంది అంటే ఇండెక్స్ డాట్ పిహెచ్పి వస్తుంటే మీరు కాన్ఫిగ్ లో ఇండెక్స్ డాట్ పిహెచ్పిని రిమూవ్ చేయండి, ఇక్కడ ఎంటీ పెట్టండి, పైన బేస్ వాళ్ళు ఇవన్నీ కింద ఎంటీ పెట్టండి. ఓకే, వన్స్ ఇట్ ఈస్ డన్ రీడైరెక్ట్ ఉంది కదా, అక్కడ లాగిన్ లో మేము రీడైరెక్ట్ ఏమో తప్పు రాసాం, మేము రీడైరెక్ట్ అడ్మిన్ రీడైరెక్ట్ డాష్ బోర్డ్ వస్తుంది, బట్ మెచ్చింగ్ సంథింగ్ చూడండి ఏం మిస్ అవుతుంది. ఐ థింక్ మనకి bootstrap.main.css అప్లై అవ్వలేదని, సో చెక్ చేద్దాం bootstrap.main.css. ఇక్కడ లింక్ ఎక్కడ ఇచ్చాం మనం, అప్లై అవ్వలేదు లింక్ ఇచ్చాం కదా ఇక్కడ. ఇది దీనివల్ల ప్రాబ్లం అది వస్తుంది కదా, ఇది అఫీషియల్ సైట్ ఇది మన సైట్ ఏది ఇది కదా. ఇక్కడ చూడండి హెచ్పి ముందు ఒక హెచ్పిబిఎస్ ముందు ఒక వచ్చింది, దానివల్ల మనకు అప్లై అవ్వలేదు. సో మన డాష్ బోర్డ్ అయితే వచ్చేసింది కదా. సో ఇప్పుడు ఇక్కడ నేను సైన్ అవుట్ క్లిక్ చేయగానే మనం మళ్ళీ లాగిన్ పేజ్కి వెళ్ళాలి. ఈ సైన్ అవుట్ ఎక్కడ ఉంది చూడండి, నంబర్లో సైన్ అవుట్ క్లిక్ చేయగానే లాగౌట్ పేజ్కి వెళ్ళాలి. సో జస్ట్ ఒక URL ఇవ్వండి, మనం లాగిన్కి పోస్ట్లు ఎలా మెన్షన్ చేసాము లాగిన్ వాళ్ళని, ఇక్కడ కూడా లాగౌట్ అని ఇవ్వండి. ఓకే, URL ఇవ్వండి, ఆ URLకి ఆటోమేటిక్ మనకి రిజిస్టర్ అయిపోతుంది అనమాట. డాష్ బోర్డ్ పేజ్కి ఇక్కడ కదా, ఇక్కడ లాగిన్ వాళ్ళు లాగౌట్ క్లిక్ చేసి ఫంక్షన్ ఫాలో అవుతుంది అనమాట. సో ఇక్కడ మనం ఆ ఫంక్షన్ కాల్ అయినప్పుడు రీడైరెక్ట్ చేయాలి, దీనికి లాగౌట్ క్లిక్ చేసినప్పుడు కూడా మళ్ళీ మనకి లాగిన్ పేజ్కి రావాలి కదా, అది యూజ్ చేస్తాం. సో ఇప్పుడు ఒకసారి చూద్దాం. సో వన్స్ ఐఎమ్ గెట్టింగ్ లాగిన్ ఇన్వాలిడ్ ఇన్వాలిడ్ క్రెడెన్షియల్స్ వస్తుంది, ఇన్ కేస్ ఇన్వాలిడ్ కాకపోతే 1 2 3 4 ఇంత కరెక్ట్ అయితే డాష్ బోర్డ్కి వస్తుంది, సైన్ అవుట్ క్లిక్ చేయగానే మళ్ళీ లాగౌట్కి వస్తుంది. సో ఇలా మనకి అయితే వస్తుంది. సో లాగౌట్ కి మీరు రీడైరెక్ట్ చేయండి, అలా డైరెక్ట్ కి ఇవ్వకపోయినా పర్వాలేదు, డైరెక్ట్ రీడైరెక్ట్ చేయండి. వస్తుంది అప్పుడు మనకి URL లో అది పోతుంది అనమాట, రీడైరెక్ట్ కింద రాసాం కదా. సో ప్రెసెంట్ అయితే ఇలా రాసించండి, అడ్మిన్ స్లాష్ రీడైరెక్ట్ కదా, అడ్మిన్ స్లాష్ వ్యూ అని ఇవ్వండి. ఒకసారి చూడండి సైన్ అడ్మిన్ లాగిన్. సో ఫీల్ చెక్ లాగౌట్ మనం లాస్ట్ లో చూద్దాం. మనసు ఇప్పుడు లాగిన్ అయ్యే ముందు ఏ యూజర్ లాగిన్ అయితే తెలియాలంటే మనం వాళ్ళని సెషన్ లో స్టోర్ చేయాలన్నమాట వాళ్ళ డీటెయిల్స్. ఓకే, సో ఇప్పుడు ఇక్కడ మనం సెషన్ ని స్టోర్ చేయాలి. సో మనం ఇక్కడ లాగిన్ అవుతున్నాం కదా, ప్రింట్ అండర్ స్కోర్ ఆర్ తీసేసేయండి, మనకు పని లేదు. సారీ ఉంచండి, ఒకసారి దాన్ని
echo pre format ఏమొంది చూద్దాం echo pre ఉంటుంది మిక్స్ డై చేస్తాను జస్ట్ ఫార్మాట్ ఎలా ఉందో చెక్ చేయడానికి అది ఎరే ఫార్మాట్ ఆబ్జెక్ట్ ఫార్మాట్ అని మీకు అర్థం అవటం కోసం ఎక్స్పెక్టెడ్ అంట చూడండి ఎరే ఫార్మాట్ లో వస్తుంది కదా సో లాగిన్ అయినా కూడా మనకు అలానే ఎరే ఫార్మాట్ లో వస్తుంది బట్ యూజర్ ఐడి యూస్ చేసి కూడా ఎక్స్ట్రా యాడ్ అవుతాయి వన్స్ ఇది కనుక లాగిన్ అయితే మనకి ఇక్కడ మనం సెషన్ యూస్ చేసి స్టోర్ చేస్తాం అనమాట ఇఫ్ యూ వాంట్ టు సెషన్ గురించి మీకు డీటెయిల్ గా కావాలంటే వన్స్ గో అండ్ వాచ్ ప్రీవియస్ ట్యుటోరియల్ ఆన్ PHP ఆన్ సెషన్స్ అండ్ కుకింగ్ ఓకే ఇక్కడ హౌ టు సెట్ కోడిక్ డేటా సెషన్స్ అని సెర్చ్ చేద్దాం సెషన్స్ డాక్యుమెంటేషన్ రీడెక్ట్ చేద్దాం అనమాట సో ఇక్కడ సెషన్ గురించి డిఫాల్ట్ గా ఇస్తారు హౌ టు సెట్ సెషన్ సెషన్ ఎలా సెట్ చేయాలి సో ఫస్ట్ మనం సెషన్ ని లోడ్ చేయాలంట సో మనం లైవ్ ఆటో లోడ్ PHP లో సెషన్ లోడ్ చేసాము లేదా చూడండి సో చూడండి ఇక్కడ నేను సెషన్ లోడ్ చేసేసాను వన్ సెషన్ లోడ్ చేశాక మనం ఏం చేయాలి సో సెషన్ యూస్ చేయాలి అంటే చూడండి సెషన్ సెట్ చేయాలి అంటే ఆ సెషన్ ని డాలర్ ది డాలర్ నేమ్ ఈక్వల్ సెషన్ నేమ్ ఇది గెట్ చేసుకోవాలి సెట్ ఇలా వేరియబుల్ నేమ్ ప్లస్ ఆ డేటా పంపించాలంటే సెట్ చేయాలి అంటే సెషన్ నేమ్ సెట్స్ ఇది ఇలా సమ్ డేటా సమ్ వాల్యూ సో ఇలా నేను ఇప్పుడు కూడా సెషన్ ని సెట్ చేస్తాను సేమ్ ప్రాసెస్ యూస్ చేసి లాగిన్ వన్స్ రీడెక్ట్ టైం ముందు నేను సెషన్ ని స్టోర్ చేస్తాను సెషన్ సమ్ యూజర్ నేమ్ యూజర్ ఐడి ఇస్తాను యూజర్ ఐడి ఒక్కదాన్ని సెషన్ ని సెట్ చేసి సరిపోతుంది రిమైనింగ్ డేటా అంతా యూజర్ ఐడి బేస్ మీద మనం గెట్ చేసుకోవచ్చు అనమాట ఓకే సో ఇక్కడ డాలర్ రిజల్ట్ ఆఫ్ జీరో డాట్ UID ఓకే ఇక్కడ ఏమవుతుందంటే ఇక్కడ UID కదా UID అని కూడా కీ కదా ఆబ్జెక్ట్ కాదు సో అది సెషన్ లో స్టోర్ అయింది లేదా తెలియడానికి అంటే మనం డాష్ బోర్డ్ పేజ్కి వెళ్ళి ఇక్కడ ఉంది కదా దీని తర్వాత సెషన్ ని గెట్ చేసుకుందాం మనం దేని కలిసి సెట్ చేసామో దాంతోనే ఇక్కడ మనం గెట్ చేస్తున్నాం ఓకే యూజర్ ఐడి తో ఓకే ఇప్పుడు చూడండి సో సెమీ కాలం మిస్ అయ్యాం ఇక్కడ రాలేదు ఎన్ని సెషన్ ఎక్కడ రాసాం కంపెనీ డాష్ బోర్డ్ తర్వాత రాసాము ఇక్కడ చూడండి వన్ వచ్చింది డాష్ బోర్డ్ తర్వాత రాసాం బట్టి అలా వన్ వచ్చింది ఓకే ఈ సెషన్ సెట్ అవుతుంది కదా అంటే సెషన్ ఉంది కదా ఇంకేస్ ఇప్పుడు మనం ఏం చేయాలంటే అంటే యూజర్ లాగిన్ అయితే కంపల్సరీ సెషన్ సెట్ అవుతుంది యూజర్ లాక్అవుట్ తో మనం సెషన్ ని క్లియర్ చేయాలన్నమాట అంటే బేస్ ఆన్ ద సెషన్ మనం అంటే డైరెక్ట్ గా డాష్ బోర్డ్ యాక్సెస్ అవుతున్నారు అనుకోండి యాక్సెస్ చేయకుండా మనం చేయాలన్నమాట సో దానికి మనం ఏం చేస్తాం ఇక్కడ సో ఇప్పుడు ఇది ఈ పేజ్ లోడ్ అయ్యేటప్పుడు ఎప్పుడైతే మనకి డాష్ బోర్డ్ పేజ్ లోడ్ అవుతుందో ఇండెక్స్
ఇక్కడ మనం సెషన్ సెట్ అయిందా లేదా అని చెక్ చేయాలి. ఎందుకంటే డాష్ బోర్డ్ పోయి యాక్సెస్ చేసుకుంటుంటే వాడు సెషన్ ఉందో లేదో చెక్ చేయాలి కదా. అందుకని ఈ సెట్ ఆఫ్ సెషన్ ఇక్కడ ఆల్రెడీ ఉంది చూడండి, మీకు ఈ సెట్ ఆఫ్ సెషన్ ఆ నేమ్ ఉందా లేదా చెక్ చేయాలంటే ఈ సెట్ ఆఫ్ సెషన్ ఇష్యూ సరిపోతుంది. ఈ సెట్ ఆఫ్ సెషన్ యూజర్ అండర్ స్కోర్ ఐడి అంటే ఐడి ఉందా లేదా తెలుసు. వన్స్ ఇది ఉంటే డేటా వస్తుంది కదా. సో లేకపోతే మనం ఈ సెట్ అయితేనేమో సెషన్ సెట్ అని మనం మెసేజ్ ఇస్తే సరిపోతుంది. ఓకే, లేకపోతే సెషన్ సెట్ అవ్వదు. ఒకసారి చూద్దాం సెషన్ సెట్ అయిందో లేదు. జస్ట్ ఇక్కడ మనం ప్రింట్ చేసాం కదా, దానికి ఇంకొక ఆల్టర్నేటివ్ అనమాట సెట్ అయిందో లేదని చెక్ చేయాలంటే సెషన్ సెట్ అయింది కదా. సో మీకు ఇంక ఇది అవసరం లేదు. సెషన్ సెట్ అవ్వకపోతే సెట్ అయితేనేమో లోడ్ చేయి. ఇన్కేస్ ఇట్ ఈస్ నాట్ సెట్ దెన్ రీడైరెక్ట్ ఎక్కడ చేయాలి, లాగిన్ పేజ్ రీడైరెక్ట్ చేయాలి. ఓకే, రీడైరెక్ట్ అడ్మిన్ డాష్ లాగ్. సో రీడాక్ట్ అవుతుంది చూడండి, సెషన్ సెట్ అయింటే. ఇన్కేస్ ఇప్పుడు ఓకే సెషన్స్ అయితే సెట్ అయింది, ఇది లాగిన్ అవ్వకుండా ఎలా చెక్ చేయాలి. వన్స్ మనం లాగౌట్ ఆప్షన్ లాగౌట్ సంబంధించిన కోడ్ రాస్తే మనకి అది ఫుల్ ఫెజ్డ్ గా అర్థమైందన్నమాట. సో ఇప్పుడు ఇన్కేస్ లాగిన్ అవుతుంది కదా, ఇన్కేస్ ఇప్పుడు లాగౌట్ అయితే ఇంకా ఎర్రర్స్ డిస్ప్లే చేయాలి, అవన్నీ కవర్ చేద్దాం. లాగౌట్ సంబంధించింది రాద్దాం. ఇది క్లిక్ చేయగానే ముందు సెషన్ ని డిస్ట్రాయ్ చేద్దాం. ఓకే, మనసు మనం సైన్అట్ క్లిక్ చేయగానే అంటే సైన్అట్ ఎక్కడ ఉంది, మనం లాగిన్ లో కదా కాల్ చేసింది. సో సైన్అట్ క్లిక్ చేయగానే సెషన్ డిస్ట్రాయ్ చేద్దాం. సెషన్ డిస్ట్రాయ్ అంటే అన్సెట్ యూజర్ సెట్ ఉంటుంది చూడండి, ఇక్కడ అన్సెట్ సెషన్ ఉంటుంది సంథింగ్ డిస్ట్రాయ్ సెషన్ రిమూవింగ్ ద సెషన్ డేటా అన్సెట్ ఆఫ్ సెషన్. మనసు ఇది అవ్వగానే మనం సెషన్ ని యూజర్ అండర్ స్కోర్ ఐడిని మనం అన్సెట్ చేసి లాగిన్ కి రీడైరెక్ట్ చేద్దాం. ఓకే చూడండి, సైన్ అవుట్ అడ్మిన్ / లాగిన్ డైరెక్ట్ అడ్మిన్ కి అయితే వస్తుంది, / లాగిన్ అయితే మనకి పేజ్ రావట్లేదా. సో డైరెక్ట్ గా అడ్మిన్ కి రీడైరెక్ట్ చేద్దాం, / అడ్మిన్ కి. ఇప్పుడు ఇక్కడికి వస్తుంది, వన్స్ బ్యాక్ వెళ్ళండి డాష్ బోర్డ్ కి. వన్స్ మీరు ఒకసారి లాగిన్ అయితే టెస్ట్ చేయండి, లాగిన్ అవుతున్నాను ఇప్పుడు, యూజర్ లాగిన్ అయ్యాను డాష్ బోర్డ్ కి వచ్చాను. ఇప్పుడు బ్యాక్ వెళ్తే మనకి లాగిన్ పేజ్ రావడం కామన్, మళ్ళీ బ్యాక్ వస్తే డాష్ బోర్డ్ రావడం కామన్. సో సైన్ అవుట్ అవ్వండి, వస్తున్నారు కదా. ఇప్పుడు బ్యాక్ క్లిక్ చేయండి, డాష్ బోర్డ్కి వెళ్ళాలి. డాష్ బోర్డ్కి వెళ్ళట్లేదు చూడండి, రీడైరెక్ట్ అవుతూనే ఉంది కానీ మనకి డాష్ బోర్డ్ పేజ్కి రావట్లేదు. సో అంటే లాగౌట్ అవుతుంది, మళ్ళీ లాగౌట్ అయితే మనం డాష్ బోర్డ్ పేజ్ని యాక్టివ్ చేయలేము అనమాట. సో దానికోసం నేను సెషన్ ఏం చేశాను, ఫస్ట్ లాగిన్ అయ్యేటప్పుడు సెషన్ సెట్ చేశాను, డాష్ బోర్డ్ పేజ్ లాగౌట్ అయ్యేటప్పుడు సెషన్ క్లియర్ చేశాను. బిఫోర్ దట్ మనకి ఎప్పుడైతే డాష్ బోర్డ్ లోడ్ అవుతుందో అప్పుడు అసలు ఇది ఉందా ఇక్కడ తీసేసాను ఇక్కడ కూడా. సో బిఫోర్ దట్ మనకి డాష్ బోర్డ్ పేజ్ యాక్టివేట్ చేసేటప్పుడు సెషన్ సెట్ అయిందని చెక్ చేస్తాను. ఓకే, ఇలా. సో ఇంతవరకు బాగుంది. మరి ఎర్రర్స్ ఎప్పుడు డిస్ప్లే చేయాలి, ఫామ్ ఇన్కేస్ రాంగ్ ఇస్తే మనకి ఎలా వెళ్తుంది. / అడ్మిన్ ఇవ్వండి, ఇక్కడ ఇన్కేస్ రాంగ్ ఇస్తే వేరే పేజ్కి వెళ్ళి చూపిస్తున్నా, అలా చూపించకూడదు. ఇక్కడే మనకి మెసేజెస్ ఇస్తే ఎలాగ రాయాలన్నమాట. ఓకే, ఫర్ దట్ పర్పస్ మనం ఇక్కడ ఏం చేద్దామంటే
సో ఇక్కడ లాగిన్ లాగిన్కి వెళ్ళి ఇన్వాలిడ్ క్రెడెన్షియల్స్ మనకి ప్రింట్ అయ్యే ముందు మనం ఇక్కడ ఏం చేయాలంటే మనం స్లాష్ డేటాను యూజ్ చేస్తున్నాం. మీకు అర్థమవుతుంది ఒకసారి చూడండి. దిస్ డాట్ సెషన్ సెట్ ఫ్లాష్ డేటా. ఒకసారి కోడిగ్నేటర్ ట్యుటోరియల్ వెళ్ళి చూడండి మీకు అంత డౌట్ ఉంటే. ఫ్లాష్ డేటా సెట్ ఫ్లాష్ డేటా ఎర్రర్ ని సెట్ చేద్దాం. ఓకే ఎర్రర్ కోసం యూజ్ చేస్తున్నా ఫ్లాష్ అంటే ఉండి వెళ్ళిపోతుంది ఫ్లాష్ లైట్ లాగా. ఓకే అంటే ఇన్వాలిడ్ క్రెడెన్షియల్స్ అని ఇక్కడ రాస్తున్నాం. ఈవెన్స్ ఇది మెసేజ్ చూపించగానే మనకి రీడైరెక్ట్ టు అడ్మిన్ సెస్ లాగిన్ లాగిన్ కి రీడైరెక్ట్ చేద్దాం. సో చూడండి రిడైరెక్ట్ అవుతుంది. బట్ మరి మెసేజ్ ఎక్కడ డిస్ప్లే అవుతుంది మనకి? మెసేజ్ కనిపించాలి కదా. సో మెసేజ్ కనిపించాలి అంటే మనం ఇంత రాయాలన్నమాట. సో ఇప్పుడు ఏం చేయాలంటే మనం సో ఎర్రర్ సెట్ చేసాం కదా. ఈ ఎర్రర్ సెట్ అయినప్పుడు అంటే ఎప్పుడైతే అడ్మిన్ మనకి ఇండెక్స్ పేజ్ లోడ్ అవుతారో అప్పుడు ఎర్రర్ ఈ ఎర్రర్ సెట్ అయిందా లేదా అని చెక్ చేసుకుంటాం మనం. ఇప్పుడు ప్రెసెంట్ ఇక్కడ డాలర్ డేటా ఎంప్టీ డేటా పెట్టండి. డాలర్ డేటా ఈక్వల్ టు ఎంప్టీ. వన్స్ ఇలా ఎంప్టీ పెట్టాక ఇఫ్ ఈ సెట్ డాలర్ అండర్ స్కోర్ సెషన్ ఎర్రర్ ఇక్కడ ఇంకేస్ సెట్ అయితే ఇప్పుడు మనం డాలర్ డేటా ఎర్రర్ తోనే కదా మనం సేవ్ చేస్తున్నాను కదా ఎర్రర్ యూస్ చేస్తున్నాం. ఈక్వల్ టు డాలర్ సెషన్ ఎర్రర్ సెషన్ లో ఏదైతే ఎర్రర్ వస్తుందో మనకి ఆ ఎర్రర్ ఇక్కడ డిస్ప్లే అవ్వాలి అని. ఓకే సో ఇప్పుడు ఈ డేటాని మనం ఇప్పుడు మనం పంపిస్తాం కదా వ్యూస్ పేజ్ కి డాలర్ డేటా అని ఆర్గ్యుమెంట్ గా. ఇప్పుడు ఏమవుతుంది ఈ డాలర్ డేటాని అక్కడ మనం రిసీవ్ చేసుకుందాం. ఇన్ కేస్ సెషన్ లో ఎర్రర్ లేకపోతే మనకి కనిపించాలి కదా ఎల్స్ నో ఎర్రర్. ఓకే నో ఎర్రర్ ఇలా మనం ఏం చేద్దామంటే HTML పేజ్ కి వెళ్దాం. సో ఇప్పుడు లాగిన్ పేజ్కి వస్తాం కదా. ఇక్కడ లాగిన్ అయ్యేటప్పుడు ఫామ్ కి లాస్ట్ లో పెడదాం మనం PHP. ఇన్ కేస్ ఇఫ్ సెషన్ లో అక్కడ నుంచి కనుక మనకు నో ఎర్రర్ వస్తే కంపేర్ చేద్దాం. ఇఫ్ డాలర్ ఎర్రర్ డేటాలో డాలర్ ఎర్రర్ వస్తుంది అంటే డాలర్ ఎర్రర్ ఈక్వల్ టు నాట్ ఈక్వల్స్ టు నో ఎర్రర్ అయితేనే కంపేర్ చేయొచ్చు కదా. మనం ఇక్కడ నో ఎర్రర్ పెట్టాం కదా. సో ఇక్కడ మీరు స్పేస్ ఇచ్చి రాయండి. స్పేసెస్ తీసుకోకుండా రాయండి. కంపారిజన్ బాగుంటుంది. స్టాటిక్ కంపారిజన్ అనమాట. నో ఎర్రర్ అయితే మనకి సక్సెస్ఫుల్ సంథింగ్ అక్కడ వచ్చిన ఎర్రర్ మెసేజ్ మనం చూపించవచ్చు అనమాట. ఇక్కడ ఎకో ఎర్రర్ ని చూపించండి ఫస్ట్ చూద్దాం ఏం ప్రింట్ అవుతుందో. ఎక్కువ ఎక్కడంటే ఎర్రర్ ప్రింట్ అవ్వట్లేదు కదా మనకి. ఒకసారి చూద్దాం ఎర్రర్ ఎందుకు ప్రింట్ అవ్వట్లేదు.
జస్ట్ ఎర్రర్ ప్రింట్ చేయడం మనం బూస్టర్ కలర్స్ తీసుకున్నాం బిఫోర్ దట్ బూస్టర్ బూస్టర్ కలర్ట్ కదా జస్ట్ కోడ్ కాపీ చేసుకోండి సో ఇలా మనకి ఇక్కడ నుంచి కనుక మనకి నో ఎర్రర్ కనుక వస్తే ఇఫ్ డాలర్ ఎర్రర్ కనుక నాట్ నో ఎర్రర్ అయితే ఇది వస్తుంది అండ్ సెకండ్ అండ్ మనకి మనకి మెసేజ్ పెట్టాలి కదా ఒకసారి మెసేజ్ పెట్టాక మేము చెక్ చేద్దాం ఇక్కడ ఫామ్ కింద ఓకే నో ఎర్రర్ అయితే కదా ఒకసారి క్రెడెన్షియల్స్ రైట్ ఇవ్వండి డాష్బోర్డ్ కలిసి లాగౌట్ అవ్వండి నో యాక్సెస్ బ్యాక్ ఇది మనకు వెళ్ళట్లేదు చూడండి సారీ ఇప్పుడు మనకి ఎందుకు డిస్ప్లే అవ్వట్లేదు అక్కడ నుంచి నువ్వు వేరేది వస్తుందో లేదో మనకి చెక్కింగ్ ప్రాపర్ కావట్లేదు రావాలి ఇక్కడ జస్ట్ ఎక్కువ అనుకుంటే ప్రింట్ అవుతుంది ఎక్కువ డాలర్ ఎవరంటే ఆటోమేటిక్ గా ప్రింట్ అవ్వాలి మెసేజ్ అనేది మనం ఏమన్నా ప్రీవియస్ గా మిస్టేక్ చేసాము 1 week గా 7 days కలెక్టివ్ సో మనం ఇక్కడ ఏం చేయలేదు వన్స్ ఇక్కడ మనం వన్స్ కి మిస్టేక్స్ కనిపిస్తే ఎక్కడ ఫీడ్బ్యాక్ చేస్తున్నాం ఇక్కడ చూడండి ఈ వరల్ లో అడ్మిన్ ఫీడ్బ్యాక్ చేస్తున్నాం కావాలంటే ఒకసారి చూడండి ఇది కనుక మనకు వాలిడేషన్ వన్స్ ఇది ఓకే అయితే ఓకే కాకపోతే ఫీడ్బ్యాక్ టు అడ్మిన్ లాగిన్ మనకి లాగిన్ అనే పేజ్ లేదు ఓన్లీ అడ్మిన్ పేజ్ మనకు సో అందుకని అది రాంగ్ వచ్చింది అట్స్ ఆల్ అంతే చూడండి సక్సెస్ ఇన్వాలిడ్ క్రెడెన్షియల్స్ అక్కడ టెక్స్ట్ అలా ఇచ్చాము ఇన్వాలిడ్ క్రెడెన్షియల్స్ వస్తుంది కదా బిఫోర్ దట్ మనకి ఇక్కడ మీకు అది వద్దు అంటే ఇక్కడ సక్సెస్ తీసేసేయండి స్ట్రాంగ్ లో దానివల్ల అది వస్తుంది ఓకే అండ్ అగైన్ ఇప్పుడు సబ్మిట్ చేయండి డిజైన్ ఇష్యూస్ ఉన్నాయి మీరు ఎగ్జాక్ట్ గా తీసుకొచ్చి దీన్ని కింద ఎక్కడైనా పెట్టుకోండి ప్రాబ్లం నో ఇష్యూస్ దాంట్లో సో ఇన్ కేస్ ఎగ్జాక్ట్ గా ఇస్తే డాష్ బోర్డ్ వెళ్తుంది సైన్ అవుట్ చేస్తే ప్రింట్ ఎన్కి వస్తుంది సో బ్యాక్ వెళ్తుంటే మనం యాక్టివ్ చేయలేము ఇంతవరకు బాగుంది ఇప్పుడు ఇన్ కేస్ మనకి యూజర్ అయినా రాలేదు లాగిన్ అయ్యాడు బై మిస్టేక్ ట్యాప్ క్లోజ్ అయింది మళ్ళీ వస్తే మళ్ళీ లాగిన్ అవుతాం అలా కాకుండా మనం డైరెక్ట్ గా రీడైరెక్ట్ చేయాలన్నమాట సో ఇక్కడ ఇఫ్ సెషన్ కనుక సెట్ అయి ఉంటే డైరెక్ట్ గా మనం వాటిని లాగిన్ చేయాలి డాష్ బోర్డ్ లో చెక్ చేసాం కదా సెషన్ ఉందా లేదా అని ఈ సెట్ ఆఫ్ సెషన్ కనుక ఉంటే డైరెక్ట్ గా డాష్ బోర్డ్ కి మనం లాగిన్ రీడైరెక్ట్ చేయాలన్నమాట వాడిని ఓకే సేఫ్ వాట్ వి డిడ్ అన్నట్టు మనం డైరెక్ట్ గా రీడైరెక్ట్ చేస్తే ఏమవుతుందంటే సో చూడండి ఇప్పుడు కావాలంటే ఇన్వాలిడ్ వస్తుంది 1 2 3 4 ఇస్తున్న డాష్ బోర్డ్కి వెళ్ళింది బై మిస్టేక్ బ్యాక్ వచ్చాను అడ్మిన్ కి వచ్చా అడ్మిన్ కి వచ్చిన వాడు డైరెక్ట్ గా రీడైరెక్ట్ అవుతాడు అన్నమాట సో మనకి మళ్ళీ వాడు సైన్ అవుట్ అయితేనే వాడికి రాగలడు ఓకేనా
అడ్మిన్ కాదు అడ్మిన్ అని రాయండి సరిపోతుంది. బ్యాక్ వచ్చేయండి. ఇంకే సెషన్ కనుక సెట్ అయ్యంటే డాష్బోర్డ్ కి రిడెక్ట్ అవ్వాలి. ఇలా మనం ఫుల్ లాగిన్ మేనేజ్మెంట్ అనేది ఇక్కడే కాదు, ఎక్కడైనా ఏ అప్లికేషన్ అయినా లాగిన్ మేనేజ్మెంట్ అనేది ఇలా చేస్తాం. సో ఓన్లీ ఎంటర్ చేసిన డీటెయిల్స్ లాగిన్ తో చెప్పేసి సెషన్ స్టోర్ సెషన్ వల్ల చాలా ఈజీ అనమాట. ఎందుకంటే ఎవరు ఏ సిస్టమ్ లాగిన్ అవుతారో తెలియదు, ఆ సిస్టమ్ ఎవరు లాగిన్ అయ్యారు అనుకుంటే వాళ్ళు దట్ సెషన్ వల్ల మనకి ప్రాబ్లం అవుతుంది. నెక్స్ట్ మనకు ఫ్యూచర్ లో ఎవరైనా యూజర్ రోల్స్ ఎక్కువ ఉన్నా కూడా సెషన్స్ కుక్కీస్ సర్వర్ సైడ్ స్టోర్ చేసి మనం చెక్ చేసుకుంటాం ఇన్ఫర్మేషన్ ఎవరు లాగిన్ అయ్యారు ఏంటి ఆ డేటా. సో ఈ నెక్స్ట్ వీడియో విల్ సీ హౌ టు యాడ్ బ్లాగ్స్, హౌ టు వ్యూ బ్లాగ్స్. ఓకే, బ్లాగ్ ని యాడ్ చేసి డిలీట్ చేద్దాం. సో బట్ మనకి ఇక్కడ మనకి బ్లాగ్ అనేది కూడా కావాలి కదా. సో విల్ కంటిన్యూ విత్ ఇన్ ద నెక్స్ట్ వీడియో. ఎందుకంటే డాష్ బోర్డ్ లో ఇక్కడ ఒకటి యాడ్ బ్లాగ్ వ్యూ బ్లాగ్ అలా రావాలి కదా, అవన్నీ నెక్స్ట్ మనం కంటిన్యూ చేద్దాం.